ครับ สวัสดีครับ สุขุคนหั่น ครับผม พันศักดิ์ครับผม สืบฮอยฮักอีสานครับผม ให้สองปัวเก่าแล้วมื้อนี้ มื้อนี้หากินยามค่ำยามคืนเนาะคุณพ่อเนาะ มื้อนี้ก็มากับคุณพ่อสมครับผม มาไต่เขียดติมื้อนี้ จะมาไต่เขียดครับผม พามาไต่เขียดได้มื้อนี้ คิดว่ามันสิเป็นจั่งใดคุณพ่อ ก็สิพอได้อยู่ติมาหั่น ตาดี ๆ ตาดีๆ ว่าติ เอา มือกล้องก็สวัสดีเพิ่นนำแน่แม่ ครับผม สวัสดีนะครับผม พรานตุกมือกล้องคือเก่าครับผม มานี่ กล้องคือเก่า ก็ที่ว่าแฟนๆ ถามหาพ่อสมนะครับ มื้อนี้ก็มาคือเก่าล่ะครับ มาคือเก่า ฮักแพงกันคือเก่าล่ะครับ ครับ บ่ได้ถิ่มลาวดอก แต่ว่าคันไปทางไกลก็ ไปทางไกลไปนำบ่ได้แล้ว ไปนำบ่ได้ครับ ลาวเฝ้านาเนาะครับผม ครับผม ก็ขออนุญาตหลายๆ เด้อพี่น้องเด้อ ก็จั่งใดล่ะ คุณพ่อนี่ก็ถือว่าให้สองโป้เก่าครับผม คุณพ่อนี่ก็ให้อยู่ให้กินเนาะครับ ครับผม หาอยู่หากินก็ ครับผม ได้ เดี๋ยวมื้อนี้คุณพ่อ เดี๋ยวผมขอหาไต่เขียดหมวยเข้าเด้อมื้อนี้ ปล่อยไป หาอยู่ ครับผม หากินไป ครับผม คันได้ก็บ่จริงก็เอาไปใส่เบ็ด เพราะหาเดี๋ยวถ่ายออกกล้องให้เพิ่นเบิ่ง มันมีบ่ล่ะห้องมื้อนี้ ไป ตามเบิ่งครับผม แฟนครับ ติดตามนะครับผม บัดนี้ นั่น สองตัว เพิ่นมาสองตัวเพิ่นนะว่า นี่คือฝุ่นเพิ่นนะว่า นั่น สองตัว ติดตามครับผม แม่นบ่บุล่ะ มีแต่ว่าสองตัวเพิ่นนะ ไฟจ้องตาไว้จักหน่อยทุกคนดิ แต่ว่ามันเสียเบิด นี่เพิ่มจับได้ กล้องจับก่อนนะ ให้เทียบเพิ่นกัน ให้พี่น้องเพิ่นเบิ่งติล่ะ ให้เพิ่นเบิ่ง ให้เพิ่นเบิ่ง แย่งไว้ แย่งไว้ จ้องไว้ นี่ดิ นี่ตัวหนึ่ง นั่นตัวหนึ่ง ตัวหนึ่งครับ นั่นตัวหนึ่ง เนี่ย ตัวหนึ่ง ตัวหนึ่งครับ เนี่ย โอ้ย เอาตัวนั้นไปแล้ว เอ้า เอา ไปนำกันมาแล้ว เห็นบ่ซั่นน่ะ นั่นๆๆ เห็นอยู่ นั่นน่ะ นั่นน่ะ นั่นยังอยู่ นั่นน่ะ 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 ไม่ใช่เนาะ เจ็ดตัว ตัวนี้ที่เสียเนาะ จับออกมา นี่ครับพี่น้อง โอ้ยเนาะ นายพรานว่าเห็นมือกล้องคุบเอาก่อนก็ได้ดอก ก็เลยมันแน่จังน้อยดอกพี่น้อง โอ้ย ตัวนึงไปเสียเนาะ บ่อยเนาะ ย่านพี่น้องบ่ได้เห็น ย่านพี่น้องบ่ได้เบิ่งครับ ก็เลยบ่ทันได้จับ บ่ทันก็ได้ ก็เลยเต้นไปก่อนตัวนึงเนาะพี่น้องเนาะ นั่น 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 นั่นอีกตัวนึง ตัวนึงครับพี่น้อง คุณพี่น้อง โอ้ย บ่ทันซ้ำทันนี่ เอา โอ้ย โอ้ย ตัวนี้บ่ทันซ้ำบัดนี้พี่น้องเอ้ย บาดนี้เอา ตัวบักใหญ่แม่ เขียดตะโม่นี่ ตัวใหญ่เถอะบุ โอ้ เดี๋ยว ตัวไม่ ตัวไม่ แต่ว่า ติดตามนะครับพี่น้อง บ่ ไปใส่ละพี่น้อง คือไวเด้อพี่น้อง พุ่น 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 ไปแล้ว ไปแล้ว เดี๋ยว เดี๋ยว ไปแล้วพี่น้อง พี่น้อง เต้นอย่างเดียวเลยพี่น้อง โอ้ย หลายอยู่พี่น้อง หลายอยู่ จะหลุดมือก่อน ติดตามนะครับพี่น้อง ไปแล้ว โอ้ ข้อยจับเองก็ได้วะ เจ้าบ่เห็น เอา นั่น มือกล้องจับเองดอก มือกล้องจับเองเลยว่าติ โอ้ นี่พรานตุก ฝีมือพรานตุกครับผม หลักๆ ทุกคน มาอยู่พี่น้อง เอาไปเฮ็ดก็ไปฟักใส่หอมแห้งเนาะพี่น้องเนาะ หมกตั้งเถ้าก็ว่ามันคักขึ้นละ ผักอีตู่ลาวใส่นำจักหน่อย แม่นหยัง ปูนาครับ เอา เอา ปูนา ปูนา เอาหมดนำกันบ่น่ะฮะ เพิ่นนี่บ่เอาดอก เพิ่นนี่บ่เอาดอก ตัวนี้มันตัวถึก เขาเจ้าหักก้ามไปแล้วตัวนี้ โอ้ เพิ่นเอาก้ามไปจี้ให้ลูกแล้ว ก้ามใหญ่เพิ่นว่า โอ้ บ้าน แสดงว่าอีปูตัวนี้เขาเบา เขาบ่ เขียดหมูบ่ หาแต่เขียดหมูกัน เอาเขียดหมูไปหมก ฟัก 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 ฟักดีๆ เอาหอมแดงใส่นำ เดี๋ยวค่อยกลับ จับกล้อง จับกล้อง จับกัน ฮะ โอ้นี่ เดี๋ยว เดี๋ยว นี่ เอาไฟออก มันบ่แจ้งเนาะพี่น้อง เอาจับคุบเลย คุบเลย ว่าสิคุบอยู่ติล่ะ จับเลย จึ๊บ นี่ แล้วผม นี่ครับ คือว่าเขียดอีโม่ หรือว่าภาษาไทยคุณว่าจังได๋ก็บ่ฮู้จักคือกันล่ะพี่น้องเอ้ย บัดนี้ จักเป็นตัวอีหยังบุล่ะ แต่ว่ากินได้ครับผม ก็ได้มาแหน่แล้วล่ะตอนนี้ โอ้ย ยังอยู่ พี่น้องเอ้ย บัด เอาเด้อ มากินหมกเขียดอีโม่นำกันเด้อบัด เดี๋ยวนะ เดี๋ยวมันนี่ว่าหันบักหลายพุ่นนี่ พูดอีกตัวหนึ่ง ไปพี่น้อง ไป ปูนาพี่น้อง ติดตามนะครับพี่น้อง ครับผม หลังจากที่ไปไต่เขียดอีโม่หันเนาะ เอาจักหมกหนึ่งนี่ล่ะ บ่ได้เอาดวงอะไรอิหยังดอก พี่น้องเอ้ย ก็พอได้อยู่ได้กินเนาะ คุณพ่อเนาะ โอ้ ก็ส่ำนี่ล่ะ พอ ครับ กิน เฮาสิฟักใส่หัวหอมจักหน่อยหนึ่ง แล้วบัดนี้ปรุงทั้งปรุงดีๆ ก็เฮาใบตองมาหมก โอ้ เกือบซ้อนเลยเนาะหมก โอ้ ตั้งไฟตัวหอมๆ ตัว หอมครับผม อันนี้ก็คือว่าคุณพ่อสมนี่ก็มาพี่แหละครับ เปิดไฟไว้ ก็คือว่าคุณพ่อสมนี่ก็ นอนอยู่ นอนนาผู้เดียวครับผม นอนนาเนาะ ครับผม แล้วก็เปิดไฟล่อแมง ครับ เปิดไฟล่อแมง แล้วผมก็ เปิดมาหันเนาะ มันมีหยังลงจักหน่อยไปล่ะ ล่อแมง มันก็มีดิพี่น้อง มันก็มีแน่นั่นล่ะ บ่ทันหลาย แมงมีหยังอยู่ โอ้ แมงขี้เต่า ขี้ซ้อนแน่ หมู่ตั๊กกะแตนแน่เนาะครับ ครับ มีส่ำนั่นล่ะ ครับ พอได้อยู่ได้กิน ครับ พอได้อยู่ได้กิน บ่ได้ซื้อเพิ่นครับผม บ่ได้ซื้อกินล่ะ เฮาก็บ่มีเงินทองหลายเนาะ พอได้ซื้ออยู่ซื้อนั่นซื้อกินครับ หากินพอปานนี้ล่ะ ครับผม กินแมงกินหยังไป ยามมื้อเช้ามื้อ หาลางเทื่อก็ว่างๆ นี่ก็บ่ได้ว่างหรอกวะ ไปใส่เบ็ดดิ หรือว่างซั่นก็ไปหาไต่เขียด จาระนา ลางเทื่อก็ไปหาไต่เขียดโม่ ครับผม ตอนนั้นล่ะ ก็พอได้ว่าหมก ลางเทื่อมื้อใดแมงเข้านี่ก็ โอ้ ก็คุณพ่อก็พอได้อยู่ได้กินอยู่เนาะครับเนาะ แมงขี้เต่า แมงขี้ซ้อนเนาะครับเนาะ นั่นล่ะ จังหนึ่งก็มีแมงขี้นูนมาปนอยู่ แมงขี้นูน แมงดาเข้าบ่ครับ อันคันหน้าเดือน 6 เดือนหยังน่ะมีอยู่ เข้าอยู่ โอ้ พอได้กินอยู่ ถ้าว่าแมงนั่นก็เดือน 6 เดือน 7 นี่ล่ะ ฝนตกไหม แมงดาก็มาตก ถือว่าสุดยอดตัวนี้เนี่ย สุดยอดแล้ว หากินตามคนบ้านนอกบ้านนาเฮาเนี่ยเนาะครับเนาะ โอ้ย ก็หากินส่ำนี่ล่ะ พอได้อยู่ได้กิน เลี้ยงปากเลี้ยงท้องไปซั่นละ ครับ เฮ็ดก็เฮ็ดไฮ่เฮ็ดนา พอได้กินข้าวเนาะ วันนี้ว่าเรื่องน้ำนี่ก็คือว่าต้มน้ำฝนไว้ให้กิน ก็เท่านั้นแหละ ครับ แล้ววันนี้ก็อาหารการกินเฮาก็สับหน่อไม้หน่อมีผักหญ้านั่งห้างหญ้านำเฮานี่ เฮาก็ปลูกไว้ให้กินเอง ปลูกไว้ให้กินเอง ครับผม แล้วอยู่ในกินเป็น มัน เป็นนกหนูปูปีก เป็นเขียด เป็นอิหยังนี่ เฮาหากินนำหมู่นี่ได้ ครับผม แม่นบ่ครับ ผักเกิดธรรมชาติก็บ่อึดนำแถวนี่ พอได้อยู่ได้กินอยู่ ครับผม เป็นหยังคือมันงุ่มไก่กระดอกกระแด่แท้น่ะ มันเป็นหยัง มันบ่เป็นหยังดอก โอ้ย เอา มันเป็นหยังตื่น เว้ย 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 เป็นหยังอ่ะ อุ้ย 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 เอ้า โอ้ เป็นหยังอ่ะ โอ้ อุทัยเทวี อุทัยเทวี โอ้ย เต้นไวๆ ไปเนาะ เอ้า เนี่ย อุทัยเทวีแล้ว เอ้า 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 โอ้ เสียกลางค่ำกลางคืนมา นั่นก็ออกมา นี่ก็ออกมา ห่วย อันนี้เพิ่นก็มาจอบแต่กินแมงตัวนี้ แต่ ตัวใดมันแมงเนาะ ตัวใดมันบ่เข้าคุมันตกลงมาใส่ดินกับเพิ่นนี่ก็กินซั่นแหล้ว ก็ถือว่าแบ่งปันเขาเจ้าไปกินอยู่ ก็ อยู่กัน เท่านั้นล่ะ ครับผม เอา สำหรับมื้อนี้ สำหรับตอนนี้นะครับเด้อ ก็ขอฝากไว้ส่ำนี้ครับผม โปรดติดตามด้วยครับเด้อ ว่าตอนต่อไปทางหน้าสิหาหยังให้กินแหน่ เพราะว่าตอนนี้อยากนำเสนอครับผม ก็คือว่าไต่เขียดอีโม่ ก็พอได้อยู่ได้กินครับ แล้ววันนี้คุณพ่อสมมื้อนี้เพิ่นก็ไต่ไฟแมงไว้อยู่นี่ ก็กำลังสิลงมา จักหน่อยเดิกๆ มาสิได้หลายกว่านี้อยู่เด้คุณพ่อ โอ้ย เห็นบ่ ฮอดแจ้งก็ได้ โอ้ย บ่แม่นน้อยแล้ว จมบักใหญ่พุ้นละ อุ่น ครับผม ก็สำหรับตอนนี้ก็ขอฝากไว้เท่านี้นะครับเด้อ ขอบคุณครับ สวัสดี สวัสดีครับ สวัสดีครับ ขอบคุณท่านที่ติดตามนะครับผม เอา 1,000 ตุก เห็นหน้าพรานตกนำแล้วจักหน่อยนะเพียง สวัสดีครับเนาะครับเนาะ เออ ครับผม ให้สองโป้ ครับ ครับผม ขอบคุณผู้ที่ติดตามครับผม ครับผม ให้สองโป้เลยครับ